반갑습니다. 열정의 장작 넣기 82일 차입니다. 오늘은 미루는 습관에 대한 얘기와 미루는 습관을 빠르게 해결할 수 있는 방법에 대해서 한번 설명을 해드리도록 하겠습니다. 오늘도 영상 끝까지 시청해 주시면 감사하겠습니다. 일단 제가 오늘 미루는 습관에 대한 얘기를 왜 갑자기 하게 되었냐면요. 일단 제가 오늘 또 블로그에 이것에 대해서 글을 적었거든요. 원래 사실 이것에 대한 얘기를, 미루는 습관에 대한 얘기를 말고 다른 얘기를 하자라는 생각을 했었는데, 우연찮게 그럼 오늘 어떤 얘기를 하면 좋을까 하고 이 나폴레온 힐 인생 수업이란 책을 폈는데, 여기서 또 미루는 습관에 대한 얘기를 하더라고요. 일단 요거에 대해서 한번 읽어드리도록 하겠습니다. 미루는 습관은 안 좋은 이유에 대해서 한번 얘기를 해볼게요. 해야 할 일을 미루는 습관은 은밀한 도둑처럼 천천히 그러나 확실하게 우리의 의지를 앗아간다. 이 교활한 악당은 더 높은 꿈에 다가갈 수 있는 잠재력을 갉아먹는다. 오늘 할 일을 내일로 미루다 보면 어느새 삶은 이도 저도 아닌 것이 되어버리고 결국 우리는 게으름뱅이로 전락하고 말 것이다. 이를 미루는 행위는 자신에게 찾아온 기회를 미리 포기하는 것과 같다. 미루는 습관이 계속되면 실패는 이미 예정된 수순이라고 해도 과언이 아니다. 이렇게 또 미루는 습관에 대한 내용이 딱 폈을 때 나오더라고요. 그래서 오늘은 미루는 습관에 대한 얘기를 해보자 라는 생각이 들었습니다. 제가 오늘 그 매장에서 일을 하는데 제가 요 근래 어제부터 그 이제 제 학원 외치는 거 말고 이렇게 글 적는 게 있어요. 나는 뭐뭐 한다. 나는 유머러스하게 삶을 살아간다. 뭐 이런 식으로 글을 적는 게 있는데 거기에 진짜 딱 이렇게 적었습니다. 나는 주어진 일을 바로바로 처리한다. 나는 주어진 일을 바로바로 해결한다. 라고 적고 그날 바로바로 해결하는 습관을 가졌고 오늘 또 바로바로 해결한다 라고 적고 나니 딱 주어진 일이 딱 주어졌을 때 뭔가 예전 같았으면 좀 자꾸 미루고 싶어, 회피를 하고 싶어요. 이렇게, 이 스트레스를 받으니까. 그런데 제가, 나는 바로바로 해결한다라고 적었던 사람이니까 자연스럽게, 그래, 바로바로 하자 하면서 일을 쭉쭉쭉 해 나아갔습니다. 그래서 오늘 진짜 주어진 일을 미루지 않고 하나씩 다 해결하고 이렇게 지금 이 자리에 나오게 되었는데요. 그러면서 이런 얘기를 저희 회사 동료와 이런 얘기를 좀 나눴었는데 그 회사 동료가 인스타를 보면서 이런 글을 봤다고 합니다. 5분 설거지 할 수 있는 시간은 5분밖에 걸리지 않는데 그 5분을 미루는 순간은 걷잡을 수 없게 된다라고 얘기를 한 글을 봤다고 합니다. 인스타에서. 근데 그 얘기를 들으니까 너무 공감이 되더라고요. 그 설거지를 5분 만에 끝낼 수 있는데 바로바로 하면 되는 건데 미루는 순간 내일 해야지, 내일 모레 하지 하다가 점점 설거지가 쌓이더라고요. 예전에 저도 경험을 해봤고 그런 것처럼 우리가 미루는 습관을 가지다 보면은 아까 이 책에서 뭐라 그랬죠? 이 책에서 이런 얘기를 했었습니다. 일을 미루는 행위는 자신에게 찾아온 기회를 미리 포기하는 것 같다. 이 미루는 습관을 가지다 보면은 나에게 기회가 와도 그것을 밀어버리는 거죠. 다음에 할게, 내일 할게. 이 좋은 기회가 있을 수도 있는데 확신을 못 가지는 거죠. 미루는 습관 때문에. 그래서 미루는 습관은 아까 얘기했듯이 도둑과 같다. 내 삶을 내가 주도해서 나아가야 되는 그 삶을 자꾸 미루다 보면은 내가 기회도 없어지게 되고 기회를 뺏어가는 도둑과 같다라고 보시면 좋을 것 같습니다. 그래서 이 미루는 습관이 안 좋잖아요. 이 미루는 습관을 해결할 수 있는 저만의 방식은 어떤 거였냐면요. 일단은 첫 번째로 글을 적는 것도 진짜 큰 요소가 돼요. 글을 적는 거, 큰 도움이 돼요. 나는 일을 바로바로 해결한다. 이런 식으로. 근데 그 이 바로바로를 저는 일을 하면서, 좀 쉬었다 할까? 아니야, 바로바로. 그래서 저는 이렇게 외칩니다. 진짜 장난 안 치고, 바로바로 해야지. 이런 식으로 하니까 일을 뚝딱뚝딱 바로바로 하게 되더라고요. 이런 식으로 자신만의 키워드를 설정해서 그 버튼을 누르는 거죠. 버튼 누르면 그 동작이 나오게 만드는 것처럼 저한테 바로바로 하니까 바로바로 일을 하게 되고 미루는 습관에서 벗어날 수 있게 되었습니다. 그러니까 여러분들도 여러분들만의 방식을 한번 찾아보시고 미루는 습관은 여러분들을 성공으로 가는 길을 막는 도둑과 같은 존재이기 때문에 그 미루는 습관을 벗어 던질 수 있는 방법을 꼭 자신만의 방법으로 찾아보시고 아니면은 제가 쓰는 바로바로 해야지 이런 식으로
자신만의 유행어를 외치면서 그 일을 해결해 나가시길 바라겠습니다. 마지막으로 아까 미루는 그 습관에 대한 이 나폴레옹 힐 여기서 진짜 뼈 때리는 말이 하나 있거든요. 그거를 읽어드리고 영상 마무리하도록 하겠습니다. 오늘의 식사는 내일로 미루지 않으면서 오늘 할 일을 내일로 미루는 사람이 많다. 그런 사람이시라면은 바로바로 해결하시는 그런 습관을 가지시길 바라겠습니다. 그럼 또 저는 매일 주어진 일을 바로바로 해결하는 2J였습니다. 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 그럼 내일 뵙겠습니다. 저는 바로 자러 가도록 해보겠습니다. 안녕.